ทางนี้ผัดอยากกินปลาพี่น้อง พากันมาหว่านแหอีกแล้ว จักได้ปลาจักโตแล้ว เห็นว่าได้ปลาสองโต น้ำมันเลิกเด้ ท่วมหัวพุ้นน่ะ ได้บ่ นั่นเด้ ปลาหยังนะ ได้ปลานิล ตัวใหญ่บ่ ยกเบิ่งดู นี่ไงท่านผู้ชม ได้ปลานิล ถืกตัวเดียวนะ อยากกะเอา บ่อยากกะปล่อยแล้วแต่ ได้จักโตแล้ว หาตัวมันใหญ่ๆ อ่ะ สวัสดีตอนเย็นๆ ท่านผู้ชม สบายดี สบายดีอีกรอบ ตอนนี้เริ่มค่ำเริ่มมืดแล้วพี่น้อง เพราะว่าตอนนี้นะสิทุ่มหนึ่งอะเด้ แต่ว่าพากันขึ้นจากดำนาตั้งแต่ 5 โมง มื้อน่ะเพิ่นหว่านแห ได้มีแต่ตัวใหญ่ ตัวละ 4 โล 5 โลก็ได้ ได้ทั้งปลาค่อใหญ่ ได้ทั้งปลาขาวมัน แต่ว่าไปส่อนอีปูมาก็ได้อยู่ ก็ได้หลายเติบ บ่หลายปานใด 6 โมงกว่ายังบ่มืดเด้ เริ่มมืดกับพุ้นละทุ่มหนึ่ง ทุ่มกว่า ได้บ่ น้ำมันหลาย มันบ่อยากถืก คือน้ำขอนไปย่ำนะ ถ้าพูดกับพากันเล่นน้ำ แต่น้ำก็ค่อนข้างอยากขุ่น บ่ใส บ่คือช่วงปีแรกๆ ซั่นละอยู่ทั้งแจ่พุ้น ทั้งแจ่กอไผ่พุ้น ข้อยว่า อันผู้เล่นน้ำก็เล่น ปลามันก็หนีเบิดละ ได้บ่ จะมีไหม ปลาค่อก็มีตัวใหญ่ได้ ปีที่แล้วเขาเจ้ามาน่ะก็ได้กินหลายโตอยู่ ได้บ่ บ่ถืก อาหารการกินก็แล้วแต่เขาเจ้าอยาก อยากปลาก็หว่านแห หมากหุ่ง หมากถั่ว หมากแตงมี น้ำมันหลาย น้ำมันเลิก แท้จริงนะปลามันก็หลายเด้ ปลานิล ปลาทับทิม สิได้บ่ บ่ได้ แน่นะน่ะปลาบ่ หลายปลา ตัวเดียวในคูน่ะ ได้คือปล่อยมันสะปลา บ่อยากปลานิลติ ได้ปลาบักหลายโตพอปล่อย เออ เดี๋ยวปลาบึกเนาะ ปลาบึกอีกแล้วบ่ ถืกปลาบึกใหญ่บ่ ดึงบ่ขึ้น ระวังเงี้ยงมัน มันกัดแล้วเลยมื้อนั้นน่ะ ปลาบึกใหญ่ท่านผู้ชม ลุ้นลุ้น แม่นบ่ ปลาหยัง ปลาค่อบ่ เอามาแล้วมันปลาค่อแล้ว ปลาค่อใหญ่อีกแล้วท่านผู้ชม ป๊าด เอาบ่นี่ เอามาต้มบ่ ปลาสะโด ปลาสะโด อิหยังปลา เอาปลาสะโดก็มี มันแม่นบ่นะ ปลาลายลาย เอาปลาสะโดก็มี มันบ่แม่น ปลาอิหยังวะ ปลาสะโดก็มีบ่ คือบ่มีไผเอาปลาสะโดมาปล่อย ปลาโด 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 แม่นบ่ ไผเอาปลาสะโดมาปล่อยน่ะฮะ ปลาสะโดแล้วมันกินปลาอย่างอื่นเรียบเลยเด้ ไป ไปพวก ไปเมียนพวก คือแถวบ้านบ่มี บ่มีปลาสะโดเด้ อยู่ตามห้วยตามฮ่องก็บ่มี มีแต่ปลาค่อ นอกจากสิเอามาปล่อย เอามาดูสิ ปลาสะโดแม่นบ่ ลูกมันจะแดงเต็มเลยมั้ง มันลูกปลาสะโดหรือลูกปลาค่อ จ้ะ ดูดิ เอามาเบิ่งใกล้ ๆ ปลาโด ว่าญาณ แม่นบ่ เบิ่งหัวมันดู นี่หัวแหลม ๆ มันบ่แม่น เคิ่นเป็นปลาค่อหยังอะ ปลาค่ออิหยังก็ มันบ่เป็นปลาสะโด ปลาค่อปากยาว เออ ปลาค่ออันอิหยังบุ เขาเอิ้นอิหยัง ชื่อมันก็ซ่องบ่มาปล่อย มันมีอันนี้ บ่เป็นปลาสะโด ถ้าปลาสะโดมันสิอันนี้ อ๋อ ตัว นี่ เอาขึ้นมาแต่หนองลุ่มหั่นเด้ เออ มันซ้ำนี่ปลานี่นะ มันบ่เป็นปลาสะโด มันเป็น จักเอิ้นปลาค่อหยังเนี่ย ปลาลายบ่ เออ มันนี่พันธุ์หยังนี่ ปลาค่อปากคู่ ปลาค่อตัวใหญ่พี่น้อง เอาบ่ ข่อยย่านลูกปลาค่อเดี๋ยวนี้นะ อันนี้นะ เอาอยู่ซะ เออ ลูกปลาค่อ ลูกมันออก มันอมไว้ เนี่ย ลูกมันเต็มอยู่นะ เพิ่นหว่านแหขึ้นมาแล้วมันอันนั้น ได้ ได้แล้วมันไข่ ปลานี่เอาเนาะ ปลาลายนี่ เอาบ่ คันบ่กินแล้วบ่เอา คันกินแล้วก็เอา ลูกมันเต็มเฮือ เอาบ่ เอาอันเบิ่งปากมันดูซะ อ้าปากมันเบิ่งดูปลาค่อนะ มันอมลูกมันบ่จัก ลูกมันออกมาเต็มเรือหมดเลย แต่แดง ๆ เออ ย่านอัน คันมันมีลูกแล้วปล่อยเด้อ บ่อ้า มันกัดมือขาดเด้อ คมคือหยังนี่ ปลาค่อตัวบักใหญ่หนึ่ง บ่ เขาย่านลูกปลาค่อ ปล่อยมันโลด มันมีลูก มันเลี้ยงลูก มันเลี้ยงลูก ปลาตัวบักใหญ่พี่น้อง ปลาค่อ เอาปล่อยแม่มัน ลูกมันบ่ปล่อย เอามาจากเรือ ลูกในเรือเต็มอยู่ แดงๆ น้อยๆ แล้วมันสิรอดบ่สามารถสิรู้จักแม่มันบ่ ปลานี่ปล่อยอยู่ ได้ปลาบักหลายโตเพราะว่าปล่อย ปล่อยอยู่ นี่ ได้ปลานี่ตัวเดียว ปลาดุกไม่คอมเอาอยู่ เอาบ่ เอาตัวนี้ เอา ปลาค่อใหญ่ในสระบ่มีหลายเนาะ เคยเอาขึ้นหลายโตแล้ว โตละ 2-3 โล มันคือหยังของเฮือนะ แล้วพร้อมกันพร้อมเร็ว สิหว่านแหได้จังได๋ล่ะ ผู้ลอยก็ลอยแหม เออ เริ่มค่ำเริ่มมืดแล้วพี่น้องจ๋า แม่ง่วงฮ้องแล้ว ตอนนี้จะทุ่มแล้วนะจ๊ะ บรรยากาศทุ่งนา ที่เคยแห้งแล้ง ตอนนี้เขียวเต็มทุ่งเบิดแล้ว ดำนาก็ใกล้สิแล้วแล้ว ยังเหลืออีกไม่กี่วัน นาลุงเลินก็หั้งกะดำเขียวเบิดแล้วพี่น้อง แป๊บเดียว เขียวหมดแล้ว พู้น ทางนั้นก็ยังพากันเล่นน้ำ ยังพากันหาปลาอยู่ แต่ละมื้อพากันขึ้นมาแต่ดำนาแล้วก็มาเล่นน้ำ ก่อนเด้อ น้ำนี่ซ้ำสิขุ่น เมื่อก่อนน่ะมันใส ซุมื้อนี้มันขุ่น บวกกับฝนตกเนี่ย เอาเลยนะ บ่ไป เดี๋ยวตัวน้อยมันจม เจ้าคือตัวใหญ่เลย เสือแล้วนะ มันจะไม่ขึ้น ถูกใจน้องทำ มีหมู่เล่นน้ำ เมื่อก่อนก็บ่ได้เล่นเด้ พอมีหมู่เล่นน้ำเล่นซุมื้อ สรุปปลาก็ได้อยู่พี่น้องจ๋า ได้จักโตนี่ ปลาตะเพียนแน่ นี่ปลาตะเพียน แล้วก็ปลานิล แล้วก็ปลาขาวมัน จักคนงานเพิ่นสิเอาไปเฮ็ดหยังกิน ได้หลายโตอยู่เนาะ อุ้ย ปลานี่ก็เอา นี่ บรรยากาศบ้านนา ขึ้นมาแต่ดำนากับพากันเล่นซุมื้อซุมื้อ เป็นคิว เป็นคิว เด็กก็ต้องช่วยเด็ก เอาเฮือขึ้นไปอีกคน เดี๋ยวมันก็มา บ่ขึ้นบ่ บ่เมือบ่ เริ่มมืดแล้ว ตอนนี้ทุ่มกว่าแล้ว พี่เกือบจะ โอ้ย เรื่องเอาอีกเรื่องมันหน่อย แต่ เอาไฟคือดับ พักยัง โอ้ย เจ็บขามาฝาก หลังจากที่ขึ้นมาพี่น้องจ๋า ผู้ใดอยากหยังก็เฮ็ดกินเอง ที่นี่คือกินแบบบุฟเฟ่ต์ มีทั้งอีปู มีทั้งปลา ล่าสุด มีฮอดนก สิเฮ็ดเอาได้กินเตานกนี่ ว่าสิลาบกิน สิลาบนก อาหารการกิน แต่ว่าขึ้นมาตอนเย็นเนี่ย ซอยกันเฮ็ดเนาะ สองสามเมนู ไผอยากหยังก็เฮ็ด แต่ว่าตอนเช้านะแม่น้องเหมยเป็นคนเฮ็ดกับข้าวลงไปส่ง ตอนเที่ยงบางทีก็จะเป็นอำมาลา บางทีก็เป็นแม่น้องเหมย ปาด มีแต่แม่ครัว เออ ไผอยากหยังเฮ็ดกิน อย่าบอกนะ สิให้ตำบักหุ่งอีกแล้วแห้ง คือเก็บบักหุ่งมาอีกแล้ว เออ สรุปปิ้งปลานะจ๊ะ ปิ้งปลา เออ แล้วก็ก้อยอีปู แล้วก็สิลาบนกพะนะ อาหารการกิน โอเค ก้อยอีปูบ่แห้ง เขาเจ้าอยากก้อยอีปู สาวแห้งพะอยากแกงยอดหมากบวบ แกงใส่หยังแห้ง อ้าว บ่ได้มีหมูเป็ดไก่ติ นางอยากกินแกงผักพี่น้องจ๋า นางแกงยอดหมากบวบ แกงบ้านๆ ลวกมาม่า ผู้ใดอยากแบบใดก็เฮ็ดแบบนั้นพุ้น ผู้ลวกมาม่าก็ลวก อยากกินอะไรก็กินไปเลย มาม่าบ่มีก็ซื้อมาสามลังพุ้นน่ะ มีทั้งหมูสับ มีทั้งต้มยำ มีทั้งน้ำใส เล่นเอาก็ใส่ ไผอยากก็ต้มกิน น้ำมันไปเถอะ กันเองพี่น้องจ๋า ข้อยสิต่อไฟ กับข้าวของทีมงาน สรุปมื้อนี้ฝนบ่ตกพี่น้อง ตกรอบเดียวช่วงเที่ยงกับพอปล่อยๆ บ่ได้เปียกเนาะ เงียบสงัดวันนี้ พายุหมดหรือยัง นั่นแหละพี่น้องจ๋า มาวันนี้ก็สิขอเก็บภาพบรรยากาศเพียงเท่านี้ ขอบคุณทุกกำลังใจ พรุ่งนี้ก็ดำนาเหมือนเดิม ไปแล้วท่านผู้ชม สบายดี